আসসালামু আলাইকুম। আজকে বহুত দিন পরে আবার আপনাইনতর গেছে আইছি আমরা, উপস্থিত অইছি বাক্কা এক কষ্টর দুঃখর খবর লইয়া। আমরার বরাক কণ্ঠ পরিবারর এক অভিনেতা তাইন মারা গেছইন আর কি। আপনাইনতরে পরিচয় দিলে চিনবা, যেগুরে আমরা কন্টিনিউ নাটক দেখিয়া আইতরা বা নাটক দেখতরা, এগুরে বিশেষ করি চিনবা, কইলে চিনবা, কিন্তু মানে বিশেষ করি আমরা সব নাটকো তাইন থাকইন ইলা কিচ্ছু নায়, মানে একটা নাটকো তাইন আছলা। আমি আর বেশি মাত না ঘুরাইয়ার, আপনাইনতরে পরিচয় দিলাইয়ার। জামাই চাকরিয়ান কই একটা নাটক আমরা বানাইছলাম, অউ নাটকো মুরব্বির পার্টো তাইন অভিনয় করছইন। তাইন নিজে মানে পেনশন পারা একজন চাকরিজীবী আছলা ই নাটকো। গত কাইল তাইন মারা গেছইন। মারা যাওয়ার পরে আমরা মানে হঠাৎ খবর পাইছি যে তাইন মারা গেছইন। তখন আমরা সব উপস্থিত অইতাম পারছি না, একলগে মিলতাম পারছি না যে তানে দেখাত যাওয়ার লাগি বা জানাজাত যাওয়ার লাগি। তখন মানে সম্ভব অইছে না। আমি আর মোহিত ভাই আমরা দুইজন গেছি তাড়াহুড়া করিয়া। গিয়া আমরা তানে দেখিয়া উখিয়া আইছি। তো আমি মানে আপনাইনতে সবরে কইয়ার, আমরার চাচার লাগি দোয়া করবা আপনাইনতে, যাতে তানে আল্লায় তান জিন্দেগি গুনাহ মাফ করি দেয়। আর যদি কুনু ভুল ত্রুটি করিয়া থাকইন, ইতারে আল্লায় মাফ করি দিয়া তানে জন্নতবাসী বানাইন। আর আরও আছইন আমরার বরাক কণ্ঠর সবে একটা দুইটা কথা কইবা চাচার ব্যাপারে। আর বিশেষ করি অইছে আমরা এখন কিছু সময় চাচার লাগি আমরা মানে কিছু পড়াশোনা করিয়া তান লাগি দোয়া করমু, আপনারা শরিক থাকবা লগে। আর এখন মোহিতে কিছু কউক। আসসালামু আলাইকুম। অখানো আমি আর কিতা কইতাম, আমার তো কওয়ার কিচ্ছু নাই। তবে অখান অইলো কথা যে দোয়ার দরখাস্ত রইলো সবর কাছে, দোয়া করবা বেশি করিয়া, আল্লায় তানে যেন জন্নতবাসী করইন। আর আমরা তো আর সবে কিছু সময়র ভিতরে আমরা পড়াশোনা করমু, যতটুক জানি, যতটুক পারি, অতটুক করমু। আর বাকি সবে দোয়া করবা, সবর কাছে দোয়ার দাবি রইলো। আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও বহুত ভালা। আমরার একটা নাটকো অভিনয় করছলা, তো আমরার চাচা যেইন আছলা, মানে খুব সুন্দর অ্যাক্টিংও করছইন, আর তানর মানে স্বইচ্ছায় তাইন আইছইন, আইয়া আমরার নাটকো তাইন কাজ করছইন। চাচার মরার কথা শুনিয়া খুব কষ্ট লাগছে, বা শুনছি, যাইতে পারছি না, আমি আছলাম না এক জাগাত, খায়রুল ইন্ডা গেছইন। তো দোয়া করবা চাচার লগে সবে, আমরাও সবে দোয়া করমু যাতে চাচা জন্নতবাসী অইন, আর আপনারা সবে দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম। তো মউত থাকি তো আমরা কেউ বাঁচতে পারতাম না, আমরা একদিন মরতেউ লাগবো, ইখান পুরা সত্যি। তো চাচা মরি গেছইন, ইখান লইয়া কষ্ট করিয়া লাভ নাই, বরং দোয়া করা আমরার লাগি জরুরি, চাচারে যে আল্লায় যেন জন্নতবাসী করে। আর একটা নাটকো কাজ করছইন, চাচার লগে একটা সম্পর্ক অই গেছলো। আমরা কইয়া আইছলাম অন্যান্য আরও নাটক করলে তান লগে যোগাযোগ করমু বা তানরে অভিনয়র চান্স দিমু, বা অভিনয় করা, খুব সুন্দর অভিনয় করছইন, কিন্তু আর সেই সুযোগটা আর আইছে না। আর কিচ্ছু করার নাই, এখন আমরা তান লাগি দোয়া দুরুদ করমু বা নামাজ নামাজ পড়ি আমরা তানরে ইয়াদ করমু। তো আপনারাও তান লাগি দোয়া করবা ইনশাআল্লাহ, তানরে যেন আল্লায় জন্নতবাসী করইন। এখন আমরার দোয়ার লাগিয়া মানে এখন আমরা পড়াশোনা করমু, এখন অখানো দোয়া অইবো, ভিডিওর মাধ্যমে অইবো, আপনারাও যেখান থাকি ভিডিও দেখবা, আপনারা দোয়াত শরিক অইতা পারবা, চাচার লাগি দোয়া করতা পারবা। আমি ইখানো উপস্থিত যারা আছো সবরে কইয়ার, সূরা ইখলাস তিনবার, ফালাক নাস পড়িয়া, তিনটা বার পড়িয়া, কিছু দুরূদ শরীফ পড়িয়া, আমরা এখন চাচার লগে মখতসর বাগির একটা দোয়া করমু। সারার পড়ার অনুরোধ থাকলো, পড়া শুরু করো সব। আমরা বরাক কণ্ঠর পক্ষ থাকি ফরিদ ভাই দোয়া করিলাম। আল্লাহুম্মা আমিন।